바쁜 세상 속에 당신은 얼마나 무거운 삶을 살고 있나요? 해야 할 일, 지켜야 할 관계, 끝없는 불안. 이 영상은 그런 당신을 위한 작은 쉼표입니다. 단 한 가지만 기억하세요. 내려놓을수록 삶은 편해집니다. 현대인은 늘 바쁩니다. 일하랴, 사람 챙기랴, 미래를 걱정하랴. 스스로를 혹사시키는 이유는 놓치면 안 될 것 같은 불안 때문입니다. 성공을 놓칠까, 사랑을 잃을까, 뒤처질까봐. 그래서 우리는 더 달리고 더 버텨내려고 합니다. 우리는 모든 걸 통제하려고 합니다. 사람, 결과, 미래, 감정까지도요. 하지만 인생에는 내가 어떻게 할 수 없는 영역이 훨씬 많습니다. 내려놓는다는 건 통제할 수 없는 것을 인정하고 수용하는 것입니다. 그 순간 불안은 사라지고 스트레스도 줄어들어요. 내려놓는다는 건 포기와 다릅니다. 진짜 중요한 것을 위해 중요하지 않은 것을 놓아주는 것이죠. 마음이 가벼워지면 생각도 선명해집니다. 시간을 비우면 진짜 소중한 것들이 들어옵니다. 나를 괴롭히던 기준에서 벗어나면 삶은 다시 숨을 쉽니다. 우리는 어릴 때처럼 그저 지금 이 순간을 즐길 줄 아는 존재였다는 걸 다시 기억할 수 있습니다. 무언가를 내려놓는다는 건 과거나 미래에서 지금 이 순간으로 돌아오는 것입니다. 후회는 과거에 있고 불안은 미래에 있지만 평온은 언제나 지금에 있습니다. 내려놓을수록 지금의 나에게 집중할 수 있고 그 자체로 삶은 더 충만하고 편안해집니다. 많은 걸 붙잡고 있을수록 무엇이 중요한지조차 헷갈리게 됩니다. 불필요한 집착을 내려놓으면 비로소 진짜 소중한 것, 사랑, 건강, 쉼, 나 자신이 선명하게 드러납니다. 그때부터 삶은 단순해지고 단순해진 삶은 언제나 가볍고 평안합니다. 내려놓음은 포기가 아니라 선택입니다. 나를 괴롭히는 것들을 놓아주는 지혜이고 진짜 중요한 것들을 품을 수 있는 여백입니다. 마음의 짐을 덜어내는 순간 심리적인 여유와 평온이 찾아옵니다. 그럼 무엇부터 내려놓을 수 있을까요? 남과 나를 비교하는 순간 삶은 초라해집니다. 모든 걸 잘하려다 결국 아무것도 즐기지 못하게 되죠. 이미 지나간 일은 붙잡을수록 나를 다치게 합니다. 당신의 삶은 다른 사람이 아닌 당신의 것입니다. 이 중 하나만 내려놔도 삶은 분명 달라질 겁니다. 내려놓음은 갑자기 되는 게 아닙니다. 하루하루 의식적으로 연습해야 합니다. 잠시 눈을 감고 숨을 고르는 것부터 SNS를 멈추고 고요한 시간을 갖는 것, 하루에 한 번 태아를 위한 감사일기 쓰기, 괜찮아라고 스스로에게 말해주는 것. 작은 실천들이 모이면 당신은 점점 가벼워지고 단단해집니다. 살면서 정말 많은 걸 붙잡으려 했던 당신, 이제는 조금씩 놓아도 괜찮습니다. 가장 중요한 건 지금의 나이고 그 존재만으로도 이미 충분히 소중하니까요. 오늘 하루 하나만이라도 내려놓아 보세요. 그때부터 당신의 삶은 한결 더 편안해질 것입니다. 이 영상을 보신 후엔 당신의 삶이 훨씬 가벼워지고 편안해지길 소망합니다.